สวัสดีค่ะ สวัสดีเอฟซีไปบุรีรัมย์นะคะ ทุกคนนะคะ มื้อนี้นะคะ เราจะมาพูดเรื่องคอนเทนต์นะคะพี่น้อง สิเฮ็ดอีหยังดีล่ะหมู่เจ้านะคะ และก็เรื่องไลฟ์สดนะพี่น้อง ชั่วโมงก็ลดนะคะเพื่อนๆ ตอนแรกตั้งใจสิเอาเวลาให้ได้ 600,000 นาที มันก็บ่ได้แล้วล่ะพี่น้อง ตอนนี้นะคะ ชั่วโมงข่อยลดแฮงนะเพื่อนๆ ชั่วโมงลดมากนะ เห็นไม่ค่อยได้ไลฟ์มา 3-4 มื้อแล้วพี่น้อง ชั่วโมงข่อยลดหลายพี่น้อง แล้วก็ลงคลิปยาวก็วันละคลิปเองพี่น้อง บ่มีคลิปจะลงนะคะเพื่อนๆ เนาะ ก็มาให้กำลังใจทุกคนเด้อพี่น้อง คนที่ทำเพจใหม่ๆ นะคะพี่น้อง ที่ยังไม่ผ่านกฎนะเพื่อนๆ เพิ่นก็เริ่มเข้มงวดขึ้นนะคะ ทางพี่มาร์คเขาก็เริ่มเข้มงวดนะคะ แต่ก็ไม่มีอะไรนะคะ ที่จะเกินความพยายามนะคะ ของพวกเรานะคะ ชาวเรียวนะคะ พวกเราชาวเพจนะคะ เฟซบุ๊กนะคะ โหมดมืออาชีพนะเพื่อน ถ้าคุณขยันสักอย่างวันหนึ่ง ชีวิตของคุณก็จะประสบผลสำเร็จนะคะเพื่อนๆ เนาะ ถ้าเราขยันลงคลิปนะคะ ขยันลงคลิป ลงนั่นลงนี่นะคะ ถ่ายชีวิตเรื่อยเปื่อยนะคะ ถ่ายเรื่อยเปื่อยนะเพื่อนๆ เพราะว่าถ้าคุณทำคลิปกินเนาะเพื่อนๆ คุณไม่มีคลิปที่จะกินได้ตลอดนะเพื่อนๆ เพราะฉะนั้นนะคะ เราต้องถ่ายไปทุกอย่างนะคะ ที่เป็นชีวิตประจำวันนะคะ ไม่ว่าจะการทำงานนะคะ ไม่ว่าจะการกิน ไม่ว่าจะการเที่ยว หรือว่าอยู่ซื่อๆ ก็นั่งจ่มไปล่ะหมู่เจ้านะคะเพื่อนๆ เนาะ เอามาเล่าให้ฟังนะคะเพื่อนๆ เนาะ ส่วนตอนนี้นะคะ ของช่องบายบุรีรัมย์นะคะ รายได้ทางคลิปยาวก็ตกไปนิดนึงนะคะ แต่ก็บ่เป็นหยัง เฮามาบิ้วคลิปเรียวไปนะคะเพื่อนๆ เราก็มาเน้นคลิปเรียวเนาะ พี่น้องสังเกตพี่บายจะลงคลิปเรียวเยอะนะคะ ช่วงนี้นะคะเพื่อนเนาะ คือลงเยอะก็ได้เยอะนะเพื่อน ทุกคลิปที่ลงไปนะ มีโฆษณาทุกตัวนะ ในคลิปเรียวนะเพื่อน ส่วนคลิปยาวนะคะ มันไม่มีลง เราก็มาเน้นเอาคลิปเรียว พี่น้อง วันไหนมีคลิปยาวก็ลงคลิปยาวนะคะเพื่อน เพราะว่าคลิปยาว ถ้าอันไหนคอนเทนต์ดีนะเพื่อน รายได้ก็ดีกว่าคลิปเรียวอยู่แล้วนะคะเพื่อนๆ เนาะ คนที่อยู่ทางบ้านนะ คนที่ไปเก็บเห็ดเก็บหยังนะพี่น้อง พี่บายละอิจฉาเด้พี่น้อง หมู่เจ้าได้ไปเก็บเห็ด ได้มีคอนเทนต์เกี่ยวกับเห็ดนะคะเพื่อนๆ เนาะ ข่อยบ่มีเห็ดเก็บ ข่อยไปเก็บแต่เห็ดในห้างพี่น้อง เมื่อวานว่าสิไปเบิ่งเห็ดนางฟ้าก็บ่มีพี่น้อง มีแต่เห็ดแชมปิญองนะคะเพื่อนๆ อยากกินเห็ดนางฟ้าเอามาซุปนะคะ อยากกินเห็ดนางฟ้าพี่น้อง มันก็บ่มีนะคะ เรามีอะไรเราก็กินไปนะคะ วันนี้นะพี่น้อง นี่ก็เค้กเนาะพี่น้อง กำลังสิกินกาแฟนะคะ นี่เนาะ กาแฟนะคะ มื้อเที่ยงเลยพี่น้อง มื้อเที่ยงของพี่บายนะ เนื่องจากรอฟิสิโอเพิ่นมาเอ็กเซอร์ไซส์ให้คุณสามีนะเพื่อนๆ พี่บายก็เลยมานั่งเปิดคลิปอยู่นี่นะเพื่อนๆ เนาะ ขอบคุณเด้อ ขอบคุณทุกคนนะคะ และก็ฝากให้กำลังใจสู่ผู้สู่คนเด้อพี่น้องนะคะ อย่าท้อแท้นะคะ อย่าท้อแท้ เมื่อเราได้ลงมือเฮ็ดแล้วพี่น้อง คุณจะต้องทำให้มันผ่านเด้อพี่น้อง เจ้าต้องเฮ็ดให้มันผ่าน ถึงแม้ว่าบางครั้งมีคำว่าท้อแหน่จักหน่อยนะคะ ท้อก็พักนิดนึงนะคะ แล้วเราก็มาเริ่มต้นกันใหม่นะคะเพื่อน คำว่าเริ่มต้นใหม่ไม่มีคำว่าสายสำหรับทุกคนนะเพื่อน เมื่อยก็พัก พี่น้อง เมื่อยก็พัก ข่อยเมื่อยข่อยก็พักไป 2-3 มื้อพี่น้อง ข่อย 2-3 มื้อข่อยก็บ่ได้ไลฟ์สด คลิปยาวข่อยก็บ่ค่อยมีหมู่เจ้า คลิปยาวข่อยก็บ่ค่อยมี ข่อยก็ลงแต่เรียวนะคะเพื่อนๆ ลงเรียวก็ได้ตังค์เด้อพี่น้อง คุณขยันลงคุณก็ได้เยอะนะคะ ลงหลายได้หลายนะพี่น้อง ลงหลายได้หลายนะเพื่อนๆ ถึงแม้ว่ายอดวิวไม่ปังแต่โฆษณาเข้าทุกตัวนะจ๊ะ ขอบคุณหลายๆ นะคะ เดี๋ยวเรามีอะไรดีๆ นะคะ เดี๋ยวเฮาสิมาอัปเดตให้ฟังเด้อพี่น้องนะคะ แล้วก็เว้าอีกเรื่องหนึ่งนะคะ วันก่อนไปถ่ายเป็ดพี่น้อง โอ้ย ข่อยยืนเว้าตั้งบักโดน 7 นาทีเด้อพี่น้อง ข่อยจำได้ ข่อยยืนเว้า 7 นาที บัดข่อยบ่ได้กดกล้องนะคะพี่น้อง งึดแท้ๆ ล่ะพี่เจ้า สวัสดีค่ะ